आइडिया। बदन के देखो ना कटन के चादर बिछा दिहनी बलम जी मन पिघला दिहनी पलंग पर झुलुआ झुला दिहनी यार बात बेडिया फान के टूट जाए राजा जी पलंग सागवान के দুটো ভাজা শুকনো লঙ্কা, 1 চামচ চিনি, হাফ চামচ নুন, হাফ চামচ মরিচ গুঁড়ো, চামচ আমুল দুধ, আধখানা পাতিলেবুর রস, অল্প একটু সাদা তেল পেস্ট করে নিলেই হয়ে যাবে মেয়ন। বাদাম গুঁড়ো করে নেব।